별님. 보자 오늘 하는 거. 오늘 초음파한다. 아싸. 초음파하고 막달 검사. 아싸. 쭈베리 오늘 본다. 얼마나 컸는지. 안녕하세요. 혈 검사했고 수영 검사했고 홍보 엑스레이 촬영 거로 기다리고 있어. 김새별. 한글로 읽어도 김새별, 저걸로 읽어도 김새별. 김새별 1번. 색깔이 막달 검사 초음파네. 막당? 오늘 쭈베리 움직이는 거 보자. 오늘 쭈베리 얼마나 컸을까? 몇 킬로 남아? 한 2kg? 손으로 엄청 미네요. 손이 여기 손이 나오는 게 보여요. 아 진짜요? 방금 봤어요. 나 한 번도 못 봤는데. 방금 보이더라 봐요. 엄청 밀어가지고 지금은 또 안 보여요. 아, 그 미는 게 손이에요? 방금 이렇게 툭 튀어나오는데 손이더라고요. 머리 아래에 있어요. 뒤집어졌네. 한 2kg 될 것 같아요. 아 너무 배가 고파. 문제. 너무 배가 고파. 심전도만 하고 가자. 너무 배가 고파요. 이제 마지막 심전도. 오늘 검사가 되게 오래 걸릴 거라고 하셨는데 이제 병원 초고수가 되어서 진짜 저희가 맨 처음에 병원 왔을 때 검사를 하는 것도 있었지만 3시간, 4시간 걸렸었거든요. 지금은 거의 1시간 반 만에 다 풀리고 엄청 쭈베리가 2kg가 돼. 2kg 좀 넘는데. 저희 너무 배가 고파서 푸드코트로 왔어요. 맛있어? 내 건 연락이 안 와. 너무 맛있지 않아. 해피 뉴 이어. 저희는 드디어 그동안 내가 먹고 싶다고 노래를 불렀던 오리백숙. 오리백숙을 먹으러 갑니다. 와 진짜 배가 점점 이렇게 이제 나오는 속도가 전자보니까 좋아. 맛있겠다. 당근을 저희가 진짜 많이 하거든요 요즘에. 근데 너무 웃긴 게 저번에 저희가 당근을 하러 갔는데 근처에서 이제 막 어슬렁 하면서 뭐 딱 눈치 살피고 있는데 어떤 아저씨가 딱 그 베스킨라빈스 봉지 딱 들고 계셔서 우리가 이러니까 무전기? 이래서 무전기? 이랬어. 무전기 아니야 무전기 아닙니다. 빨리 먹으러 가십시다. 나 봐봐. 누가 임산부라 하겠어. 맛있겠다. 엄마? 이거 괜찮았다.
목을 따버렸고. 너무 많아. 배불러. 가져가면 되지. 아, 다 먹고 싶은데 너무 배부를 것 같아. 먹고 또 먹어. 나 아몬드 파자. 예뻐. 애기 데리고 온 가족들이 정말 많아. 여기 데리고 왔잖아. 응, 우리도 쭈베랑 같이 왔지. 다 먹어. 내가 원래 딴 걸 골랐는데 새별이가 이거 두 개를 엄청 고민하길래 내 거를 포기할 수밖에 없었어요. 별이가 그랬어 아까. 베이크 대파 갖다 놔. 안 갖다 놓을 수가 없었어.